어제 한 차례 비가 내린 뒤에 봄을 시샘하는 꽃샘추위가 찾아왔습니다. 밤사이 기온이 큰 폭으로 떨어지면서 서울 등 내륙 곳곳에는 한파특보도 내려졌는데요. 현재 서울 기온은 영하 1.8도로 어제 같은 시각보다는 10도나 낮은 상태고요. 찬바람 때문에 대관령의 체감온도는 무려 영하 18도까지 곤두박질해 있습니다. 낮에도 찬바람이 불며 종일 쌀쌀할 것으로 보이니까요. 오늘 나오실 때는 따뜻한 옷차림으로 보온에 신경 써주셔야겠습니다. 흐리고 비가 내렸던 어제와 달리 오늘은 전국적으로 맑은 하늘이 함께하겠습니다. 다만 추위 속에 바람이 무척 강하게 불겠는데요. 현재 해안가와 제주도, 남부 내륙 곳곳에는 강풍특보가 내려진 가운데 오늘까지 이들 지역에는 초속 25m 이상의 돌풍이 불겠습니다. 또한 해상에는 풍랑특보가 발효 중인 만큼 안전사고에 각별히 주의하셔야겠습니다. 북서쪽에서 찬 공기가 밀려오며 오늘 아침은 어제보다 기온이 10도가량 크게 떨어졌습니다. 현재 서울 기온은 영하 1.8도, 대전은 영하 2.3도를 나타내고 있습니다. 한낮에도 서울은 7도, 대구와 부산은 12도 등으로 찬바람이 불며 종일 쌀쌀하겠습니다. 반짝 추위는 내일 낮부터 누그러지겠고요. 남은 한 주간 맑고 따뜻한 날씨가 이어지며 대기는 다시 건조해질 전망입니다. 오늘 아침 어제 내린 비나 눈이 얼어붙으면서 도로가 미끄러운 곳이 많겠는데요. 출근길 교통안전에도 각별히 주의하셔야겠습니다. 지금까지 YTN 신미림입니다.